ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा।
हाय फ्रेंड्स, वेलकम टू मन चैनल। अंदर की नमस्कार, अंदर की स्वागत। ఈ రోజు మనకు ఒక చిన్న గ్రామానికి చెందిన పెద్దింటి అమ్మాయి పెళ్లి సంబంధం వచ్చింది। అమ్మాయి చూడడానికి చాలా అందంగా ఉంది, కాబట్టి ఈమె గురించి పూర్తిగా తెలుసుకున్న తర్వాత పెళ్లి చేసుకోవడానికి ప్రయత్నించండి। స్క్రీన్ మీద అమ్మాయి ఫోటోని చూడండి। అమ్మాయి పేరు గౌతమి, పుట్టినరోజు 11వ రోజు జూలై నెల 1984వ సంవత్సరం, వయసు 37 సంవత్సరాలు, వయసు కొంచెం ఎక్కువైనా చాలా మంచి లుక్తో బ్యూటిఫుల్ గా ఈ అమ్మాయి ఉంది। ఇటువంటి అందమైన అమ్మాయి పెళ్లి సంబంధం దొరకడం మీకు చాలా కష్టం। ఈ అమ్మాయి ఫ్యామిలీ విషయానికి వస్తే నాన్నగారు వ్యాపారం చేస్తూ ఉంటారు, 10 ఎకరాల సొంత వ్యాపార భూమి ఉంది అని చెప్పారు। చెరుకును పండించి సంవత్సరానికి ఒకసారి బెల్లం తయారు చేస్తారు। ప్రెజెంట్ బెల్లం ధర చాలా బాగుండడం వల్ల ఒక ఎకరానికి 34000 రూపాయల ఆదాయం వస్తుంది అని చెప్పారు। అంటే ఈ నాన్నగారి సంవత్సర ఆదాయం 3,40,000 రూపాయలుగా ఉంది। ఈ అమ్మాయి అమ్మగారు ఇంటి వద్దే ఉంటూ వంట పనులు చేస్తుంటారు। ఒక తమ్ముడు కూడా ఇంకా ఉన్నాడు, ఒక బిజినెస్ చేస్తున్నాడు। స్క్రీన్ మీద చూపించే అమ్మాయికి ఆల్రెడీ పెళ్ళయింది, భర్త అనారోగ్య కారణంగా చనిపోయాడు అని చెప్పారు। ఈ అమ్మాయి భర్త పేరు మీద ఒక సొంత ఇల్లు, 3 ఎకరాల వ్యవసాయ భూమి ఉంది। ఇప్పుడు ఆ ఆస్తి ఈమె పేరుకు మారింది। మీరు ఎవరైనా ఈమెను పెళ్లి చేసుకుని ఈమె సొంత ఇంట్లో హాయిగా జీవించవచ్చు। ఏదో ఒక చిన్న ఉద్యోగం లేదా ఏదో ఒక మంచి పని చేసుకుంటూ మీరు కుటుంబాన్ని పెంచగలిగితే చాలు అంటుంది। ఈ పెళ్లి సంబంధం మనకు కాకినాడ సమీపంలో మధుపట్నం నుండి వచ్చింది। చాలా తొందరగా ఈమెను పెళ్లి చేసుకోవాలి అని ఈమె చెప్పింది। ఎటువంటి అనారోగ్య సమస్యలు లేని, డిజేబిలిటీ కానీ ఈమెకు లేదు। 5.6 ఇంచెస్ ఎత్తును, 71 కేజీల బరువును ఈమె కలిగి ఉంది। ఖాళీ సమయాల్లో కొత్త రకాల వంటలు నేర్చుకుంటాను అని చెప్పింది। నాన్ వెజ్ ఆహారం అంటే ఈమెకు చాలా ఇష్టం అని చెప్పింది। వారానికి 2 సార్లు తప్పకుండా నాన్ వెజ్ ఆహారాన్ని తింటుంది। హిందూ కుటుంబంలో ఈ అమ్మాయి జన్మించింది, క్యాస్ట్ వచ్చి గౌరా క్యాస్ట్ అని చెప్పింది। ఎటువంటి క్యాస్ట్ నిబంధనలు పెళ్లి చేసుకునే వారికి పెట్టలేదు, ఏ క్యాస్ట్ వారైనా ఈమెను పెళ్లి చేసుకోవచ్చు। పెళ్లిని కొంచెం గ్రాండ్ గా చేసే అవకాశం ఉంది అని చెప్పింది, కానీ పెళ్లి కొడుకు గ్రాండ్ గా వద్దు అంటే సింపుల్ గా కూడా పెళ్లి చేసుకోవడానికి ఈమె సిద్ధంగా ఉంది। చదువు లేని వారు కూడా ఈమెకు ఎటువంటి అభ్యంతరం లేకుండా పెళ్లి చేసుకోవచ్చు। తెలుగు తెలిసి ఎటువంటి చెడ్డ అలవాట్లు లేని వారు ఈమెకు కావాలి అని చెప్పింది। ఇప్పుడు ఈమె నాన్నగారి సపోర్ట్ మీకు ఉంటుంది అని చెప్పింది। ఈ అమ్మాయిని పెళ్లి చేసుకునే వారికి పెళ్లి ఖర్చులు అసలు ఉండవు, పెళ్లి ఖర్చులన్నీ ఈమె నాన్నగారే పెట్టుకుంటారు। భర్తలేని జీవితం నుండి బయటపడాలనే ఈమె రెండో పెళ్లికి సిద్ధపడింది। ఒక పాప ఒక బాబు ఈమెకు జన్మించారు, ప్రజెంట్ ఒక సొంత ఇంట్లో ఒంటరిగా జీవిస్తుంది। ఈమె కుటుంబ ఖర్చులకు ఈమె నాన్నగారు నెలకి కొన్ని డబ్బులు ఇస్తుంటారు। మద్యం తాగకుండా ఉన్నవారు ఈమెకు కావాలి, అప్పుడప్పుడు స్మోకింగ్ చేసేవారు కూడా ఈమెను పెళ్లి చేసుకోవచ్చు। ఇటువంటి అందమైన అమ్మాయిల పెళ్లి సంబంధాలు మాకు చాలా తక్కువగా వస్తూ ఉంటాయి। మీరు ఈ అమ్మాయితో జీవితకాలం జీవించే వారిగా ఉండాలి, మధ్యలో వదిలిపెట్టి వెళ్లిపోయే వారిగా మాత్రం ఉండకూడదు। మద్యం తాగని వారు, ఎటువంటి వ్యాధులు లేని వారు ఈమెకు కావాలి। ఈ అమ్మాయితో దాంపత్య జీవితాన్ని పంచుకోవాలి అనుకునే వారు కూడా ఈమెను పెళ్లి చేసుకోవచ్చు। ఎటువంటి వయసు నిబంధనలు పెళ్లి చేసుకునే వారికి పెట్టలేదు, ఏ వయసు వారైనా ఈమెను పెళ్లి చేసుకోవడానికి అభ్యంతరం లేదు। ఇటువంటి అందమైన అమ్మాయి మీకు దొరకాలంటే చాలా కష్టం। మీరు ఈ అమ్మాయిని చాలా అర్జెంట్ గా పెళ్లి చేసుకుని ఈమెతో కలిసి కుటుంబాన్ని ఏర్పాటు చేసుకోవాలి। అమ్మాయి నచ్చితే వీడియోకి లైక్ చేయండి, పెళ్లి చేసుకుని ఈమెతో రాత్రులు జీవించాలి అనుకుంటే కమెంట్స్ లో వెంటనే చెప్పండి। మనం మరలా మరొక మంచి వీడియోతో మళ్ళీ కలుసుకుందాం, అందరికీ బాయ్।